곳곳에 하얀 눈이, 첫눈이 하얗게 내렸습니다. 소복소복 아주 정겹게 눈이 내렸습니다. 차 앞에도 눈이 소복소복 내려서 이렇게 대충 긁어 내렸습니다. 온 동네가 첫눈이 와서 자욱합니다. 지금 올해 수확한 감나무들의 모습인데 지금 저희 동네 앞부분에 다리를 건너서 눈이 자욱하게 지금 내리고 있습니다. 올해 첫눈이 내리고 있는데 이걸 보시면 세월은 도저히 누가 말리지도 못하는 것 같습니다. 지금 이곳에 사과나무 밭을 와서 잠시 봅니다. 사과나무 잎이 아직 완전히 떨어지지 않은 상태인데 지금 사과나무도 올해는 어느 정도 자랐고 내년에는 이제 제대로 키워서 수형을 제대로 잡고 해야지만이 될 것 같습니다. 그 사과나무 사이사이가 사이사이에 자라는 모습이 아주 탐스럽습니다. 저 동영상을 보신 분들은 아시겠지만 저도 이 사과나무 밭에서 제일 앞 그 세 번째 꼴 네 번째 줄 이 꼴은 물이 잘 빠지지 않아서 사실 이 부분에 약간 그 작업을 다시 배수관 작업을 해야지만이 될 것 같습니다. 눈이 이렇게 날리니까 아주 더 훨씬 더 정겹습니다. 지금 나무들을 보니까 제일 윗부분에 있는 제일 상단에 나무 잎들은 그대로 있고 나머지들은 거의 지금 다 빠질 것 같은 그런 상태인 것 같습니다. 눈이 나리는 길을 누구도 닿지 않은 것 같습니다. 저 멀리 있는 눈이 오는 모습을 잠시 보시겠습니다. 나무를 강변장 한 모습입니다. 올해 강을 수확하고 위에 있는 부분을 윗부분을 거의 다 잘라냈습니다. 수분을 낮추기 위해서 현재 집 앞에 눈이 나리는 모습입니다. 지금도 아침부터 밤새 눈이 내리는 것 같습니다. 지금도 눈이 부실부실 날입니다.
오늘 하루 종일 눈이 또 내릴 것 같습니다. 봉고차에도 눈이 서벅서벅 쌓여 있습니다. 이렇게 도저히 알아보지도 못하게 눈이 서벅서벅 쌓여 있습니다. 장독대에도 눈이 서벅서벅 쌓였고요.